రోలాండ్ spd30 ఆక్టోప్యాడ్. దీనికి ఒక ప్రాబ్లం ఉంది. అదేంటంటే పవర్ ప్రాబ్లం. ఒకసారి చూద్దాం, చూడండి. ఇది పవర్ ఆన్ చేసినప్పుడు పవర్ ఆన్ అవుతుంది. రోలాండ్ అని వచ్చి సియు అని డిస్ప్లే మీద వచ్చి దానికి అదే ప్యాడ్ ఆఫ్ అయిపోతుంది. చూడండి ఒకసారి. అందరూ ఆన్ చేసిన తర్వాత సియు అని వచ్చి ఆగిపోతుంది. ఇప్పుడు ఈ ప్రాబ్లం ఎలా క్లియర్ చేయాలో చూద్దాం, చూడండి దయచేసి. ఓకే అండి, ఇప్పుడు ఇది పవర్ ఆన్ ప్రాబ్లం క్లియర్ అయింది. ఒక్కసారి మనం దీన్ని ఆన్ చేసి చూద్దాం. దయచేసి ఒకసారి చివరి వరకు దీన్ని చూడండి. ఓకే ఓకే అండి, చూడండి. ఇది ఓకే. పవర్ ఆన్ చేసినప్పుడు ఇది రిపేర్ అయిపోయిన తర్వాత ఇది నిలబడిపోయిందండి. ఇక మీకు ప్రాబ్లం ఏమి ఉండదు. కప్లర్స్ కూడా ఇది కొట్టినప్పుడు ఇది ఓకే అండి. ఒకసారి పవర్ ఆఫ్ చేస్తాను, చూడండి. పవర్ ఆఫ్ చేశాను. మళ్ళీ స్టార్ట్ చేస్తాను, చూడండి. ఓకే, ఇదండి రోలాండ్ spd30 పవర్ ఆన్ ప్రాబ్లం అండి. ఇది ఆన్ చేసినప్పుడు ఆన్ అవుతుంది. సియు అనే ఒక లెటరింగ్ వచ్చి దానికి అదే ఆగిపోతుంది. 2-3 సెకండ్స్లో ఆగిపోతుంది. ఈ ప్రాబ్లం క్లియర్ చేయడానికి మీకు ఒకవేళ ఎవరికైనా ఇటువంటి ప్రాబ్లం వస్తే దయచేసి మమ్మల్ని సంప్రదించండి. మరి ఈ ప్రాబ్లము మనం క్లియర్ చేయొచ్చు. మాది బిఆర్ అంబేద్కర్ కోనసీమ జిల్లా రావులపాలెం లోకల్లో మేము చేస్తామండి. మీరు ఎవరైనా మరి సంప్రదించినట్టయితే ప్రాబ్లం క్లియర్ చేయడానికి మరి మేము సిద్ధంగా ఉన్నామని మీకు తెలియజేస్తున్నాం. వీడియో చూసినందుకు మీ అందరికీ కృతజ్ఞతలు. ఓకే, థ్యాంక్ యూ.